อุ๋งอิ๋ง เสน่ห์แรงเกินต้าน คนให้หอมทั้งอำเภอ เหตุการณ์เป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ มาพ้อมาพบกันทางช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้เป็นมื้อพักมื้อเซาของทีมงานสาวน้อยเพชรบ้านแพงส่วนใหญ่ มื้ออื่นสิได้ทำการแสดงที่อำเภอท่าคันโท จังหวัดกาฬสินธุ์ พี่น้องมิตรหมอแคนแฟนหมอลำอยู่ใกล้กัน อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ สำหรับสาวน้อยสอง นั่นก็คือสาวน้อยลำเพลินโชว์ ค่ำคืนนี้ครับ อำเภอชุมแพ จังหวัดขอนแก่น ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ ส่วนหล้าน้อยอุ๋งอิ๋งไปไสครับ มื้อหยุดมื้อพักมื้อเซา ก็เป็นคือจั่งว่าครับ หล้าน้อยอุ๋งอิ๋งบ่เคยได้พักบ่เคยได้เซา มื้อนี้เป็นมื้องานบุญงานกุศลก็ว่าได้ สำหรับหล้าน้อยอุ๋งอิ๋ง แม่นหยังจั่งว่าจั่งซั้นครับ จ้างรถแห่ 12 ล้อ ไปเล่นอยู่บ้าน เพื่อสร้างความสุขสร้างความม่วนซื่นให้กับมิตรหมอแคนแฟนหมอลำ ผู้อยากเสพความสุข สุขอย่างเดียวบ่ได้ครับ ได้บุญพร้อม บัตร 99 บาท บ่แม่น บ่มีหนึ่งนะครับเด้อ บัตร 99 บาทเท่านั้น ออนไลน์ ส่วนผู้ใดอยู่ใกล้ครับ อยู่ใกล้ในละแวกแถวนั้นเนาะ บ้านหล้าน้อยอุ๋งอิ๋ง ชมฟรี ผู้ใดสนอกสนใจ ผู้ใดอยากจะไปเบิ่ง อยากจะไปแยงก็ไปกันได้ครับ ทางด้านเจ้าภาพเจ้าการเจ้างานเนี่ยยินดีต้อนรับเสมอ เป็นงานบุญ เป็นงานกุศล รายได้ส่วนหนึ่ง หลังจากที่หักค่าใช้จ่ายเป็นที่เสร็จสรรพเรียบร้อย สินำไปซื้อข้าวของเครื่องใช้ให้บรรดาเหล่าทหารหาญแนวหน้า หันมาเว้าเรื่องราวความเป็นมาเป็นไปครับ หล้าน้อยอุ๋งอิ๋ง เสน่ห์แรงเกินต้าน คนให้หอมทั้งอำเภอ เหตุการณ์เกิดขึ้นมื้อวานที่ผ่านมาครับ ค่ำคืนที่ผ่านมา สาวน้อยเพชรบ้านแพงไปเล่นที่อำเภอยางชุมน้อย จังหวัดศรีสะเกษ แฟนคลับ FC มิตรหมอแคนแฟนหมอลำ นำหยังมาฝากมาต้อนครับ ของดีเมืองศรีสะเกษ นั่นก็คือหอมแดง นั่นก็คือหอมแบ่ง นำมาฝากมาต้อนหล้าน้อยอุ๋งอิ๋งกองจุ่มกุ้ม เว้าง่ายๆครับ เอามาให้ทั้งอำเภอ ด้วยความฮัก ด้วยความแพง นำของดิบของดี ที่บ้านเจ้าของเฮ็ด ที่บ้านเจ้าของทำนี่ละ บ่ได้เป็นเงินเป็นคำ แต่เป็นของที่นำมาหยังครับ อุปโภคได้เนาะ นำมากินได้ ว่าซั่นเถาะ นั่นคือของดีเมืองศรีสะเกษ ศรีสะเกษก็อะยะคือเก่าครับ หล้าน้อยอุ๋งอิ๋ง บ่สร้างความผิดหวังให้กับมิตรหมอแคนแฟนหมอลำ สำหรับผู้ใดไปเบิ่งหน้าฮ้านหน้าเวทีค่ำคืนที่ผ่านมา บ่ว่าจะเป็นนำหอมแดงมาให้หน้าเวที นำหอมมาให้ไอ้หลังเวที หลายผู้หลายคนครับ เข้ามาหาหล้าน้อยอุ๋งอิ๋งด้วยความฮัก ด้วยความแพง ด้วยความศรัทธา ด้วยความเป็นตาฮัก ด้วยความเป็นตาแพงของหล้าน้อยอุ๋งอิ๋งนี่ละ ไปหม่องใดก็มีแต่คนเอาของฝากของต้อนมาให้ นี่คือความฮักครับ ความฮัก ความดัง ความปัง ความมีเสน่ห์ของหล้าน้อยอุ๋งอิ๋ง คนเฮาบ่มีหยังหลายครับ มีอยู่สองอย่างที่สิสร้าง นั่นคือเสน่ห์กับเสนียด ผู้ใดสิสร้างเสน่ห์ ผู้ใดสิสร้างเสนียด หลายกว่ากันแค่นั้นละ มันก็คือความดีกับความบ่ดีนั่นล่ะครับ ในบรรดาศิลปินเองก็เช่นเดียวกัน ผู้ใดสิบริหารเสน่ห์ สร้างเสน่ห์ได้ นั่นคือเป็นที่จับจ้อง เป็นที่จับตา เป็นที่จ้องมองของมิตรหมอแคน แฟนหมอลำ ถ้าผู้ใดเฮ็ดบ่ดิบบ่ดี อย่างในองค์กรสาวน้อยเพชรบ้านแพง บอสโจเพิ่นก็เว้าไว้แล้วครับ ผู้ใดเฮ็ดบ่ดี ก็ได้ในสิ่งที่บ่ดีตามมา ถ้าผู้ใดเฮ็ดดีกับองค์กร องค์กรก็ซอยสนับสนุน องค์กรก็ซอยส่งเสริม คิดดี ทำดี ได้ดีแน่นอน ถ้าคิดบ่ดี เฮ็ดบ่ดี มันก็ได้ในสิ่งที่บ่ดีแน่นอนเช่นเดียวกัน เว้ามาก็เป็นหวัดเป็นไอ พี่น้อง พัดลมเป่า เปิดพัดลมใส่ว่าซั่นเถาะ นั่นคือความเป็นตาฮัก นั่นคือความเป็นตาแพงของหลาน้อยอุ๋งอิ๋ง ถึงแม้จะเป็นวันหยุด แต่อุ๋งอิ๋งไม่เคยหยุดที่จะพัก เฮาเห็นหลายครั้งหลายครา มื้อวันหยุดของสาวน้อยเพชรบ้านแพง จะเป็นมื้อเดินทางของหลายผู้หลายคน มื้อพักผ่อนของหลายผู้หลายคน แต่อุ๋งอิ๋งยังคงทำงาน ยังคงพบปะแฟนคลับ FC อย่างไลฟ์สด สร้างความสุขให้กับ FC ซุมื้อ นั่นคือหยังครับ นั่นคือความสุขของหลาน้อยอุ๋งอิ๋งเช่นเดียวกัน มันบ่แม่นหน้าที่เด้ครับ แต่หลาน้อยอุ๋งอิ๋งก็อยากให้คนอื่นๆ มีความสุข ธรรมดามื้อหยุดนอนพักผ่อนก็ได้ แม่นบ่ครับ ศิลปินหลายผู้หลายคนเขาก็นอนพักผ่อน แต่หลาน้อยอุ๋งอิ๋งบ่แม่นครับ หลาน้อยอุ๋งอิ๋งมีความสุขกับการเฮ็ดงาน มีความสุขกับการร้องเพลง มีความสุขกับการพบปะแฟนคลับ FC นั่นคือความสุขของหลาน้อยอุ๋งอิ๋ง มีโอกาสพัฒนาเจ้าของไปในตนในโต ในการฝึกร้องเพลงในแต่ละมื้อแต่ละเว็น เฮาสิเห็นว่าหลาน้อยอุ๋งอิ๋งนี่สิฝึกเพลงใหม่ๆ เพลงที่เป็นเทรนด์ เพลงที่เป็นกระแส หลายคนทักท้วง คือบ่ร้องเพลงเจ้าของในอันเปิดตรงเปิดตัว มันเป็นส่วนหนึ่งครับ คือหยัง ถ้าตามความเข้าใจของผมนะครับ ลิขสิทธิ์มันบ่ได้เก็บเฉพาะตอนร้อง มันเก็บในแต่ละฤดูกาล ก็ต้องร้องให้มันสมกับที่จ่ายเงินไปว่าซั่นเถาะ อันเพลงลิขสิทธิ์ที่หลาน้อยอุ๋งอิ๋งร้อง มันอาจสิเป็นแนวนั้นก็ได้ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม